가 있겠습니다. 네, 안녕하세요. 정우주입니다. 일단 이렇게 초대해 주신 우리 곽정환 감독님 진심으로 감사드리고요. 누나, 나 잘못해서 눌러놓고. 제가 그냥 이런 얘기 안 하려고 했는데 제가 영화를 찍었습니다. 그래서 사실 오늘 레드카펫 행사가 부산영화제에 있었는데 저한테 하루에 한 10번씩 전화가 와서 그 레드카펫 행사를 결국엔 취소를 했습니다. 제가 이 말을 하는 이유는 부산영화제보단 곽정환 감독이 우선이었다. 그래서 어쨌든 오늘 레드카펫 행사가 있었는데 그것이 취소가 되고 곽정환 감독님 때문에 덕분에 취소를 하고 이렇게 예식장에 오게 됐습니다. 어쨌든 두 분 너무나 축하드리고 핸드폰 너무 안 좋아. 평생 행복하게 사시길 바라고 제가 이렇게까지는 안 하려고 했지만 짓궂게 하려고는 하지 말아야겠다 생각은 했지만 또 한 번밖에 없는 그런 행사이고 그래서 제가 노래를 할 겁니다. 아이들라는 노래를 할 텐데 이 가사 내용은 사랑하는 사람에게 이제 청혼한다는 내용인데 제가 아이들라는 가사가 나올 때마다 두 분이 키스를 해주시기 바랍니다. 아주 좁죠? 엄마! 네. 가능하시죠? 가능하시죠? 네, 여러분들은 그냥 즐겨주시면 됩니다. 이모! 자, 음악 주시죠. 이모! 서로를 느껴가면서 조금씩 서로 알아가면서 언젠가 우리 어쩌면 둘이 I do 아니 입에다라고 아니 입에다라고요 입에다게 아이돌 다섯 번 했어요. And I need to know 나만 이렇게 느낀 거냐고 아니 내 맘도 내 마음처럼 영원히 함께할 꿈을 꾸는지 I do 우리 함께야겠다는 그 말 아주 너와 있을 때마다 조심스럽게 마음속으로 I do Wanna spend my life with you 꿈을 꾸면 아주 계속 하세요. 계속 하셔야죠. 이 손을 잡고 걸어가면서 서로에게 갈라쳐보면서 영원히 함께 할 수 있는지 느껴봐. And I need to know 나만 이렇게 느낀 거냐고 아니 내 맘도 내 마음처럼 영원히 함께할 꿈을 꾸는지 I do 우리 함께하겠다는 그 말 아주 너 있을 때마다 조심스럽게 마음속으로
이제 시작한 우리 사랑 아직 그 모든 게 이르지만 그래도 나도 모르게